ทันใจ๋ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม ตี้ปรึกษาเจ้าคณะภาค 7 พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณเจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจือเจิญเจริญปอน ญาติโยมตังหลายตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เต อุโภ สะกะละรัตติง โรตะมานา ปุตตะวิโย เขนะ โสกะปัตตา อุอะอะเหสุนติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่นำนา ถ้าฟังธรรมนั้นนา ส่วนว่าสองข้าปู่ปา ตุ๊กข์โศกกล้าเหลือหลาย ย้อนหันจายลูกน้อย ได้กลาดกล้อยต๋ายไป ริร่ำไรร้องไห้ ดังกล่าวไว้แต่ปายหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนาว่า เต อุโภ สะกะละรัตติง โรตมนา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะจาติ เจื้อนักปราชญ์ทรงญาณ ส่วน 2,000 ปู่ปาน สี่หนอดลาคำจาย ตอดต๋นต๋ายจุผู้ บ่ค้างอยู่คนใด ยินอาลัยหลายแหล่ ใจ๋ปัดแผ่เววา ริร่ำจ๋าร้องไห้ ปอเสียงไขว่ ไหว้ตรีเป๋นตุ๊กขีหลายหลาก ย้อนตุ๊กลูกมาพรากต๋ายไป กันต๋าวันสายรุ่งเจ๊า ปู่ย่าเฒ่าสองขา ก็พิจารณาผ่อคอย สี่หน่อน้อยคำจาย ดังบ่ต๋ายมูบมู เหมือนหลับอยู่จอมกั๋น ผ่อผิวพรรณดังเก่า บ่หม่นเศร้าเสียสะหลี กายะอินทรีย์ก็ยังอ่อน เหมือนเมื่อก่อนเดิมอ่อน เท้าผมปอนต่างกู้ กึ๊ดก๋องอยู่ในใจ๋ ว่าสี่บัวไข่หน่อไท้ จักฟื้นได้คืนมา เต้าอดสาอยู่เฝ้า ตั้งแต่เจ๊าเถิงยามงาย ฮอดยามขวายบ่ายค่อน ต๋าวันหย่อนลงแลง ก็ยังแฝงบ่พราก บ่หนีจากไปไหน สองเข็ญใจ๋ปู่ป้า ตุ๊กข์โศกกระต่อจ๋น ร่ำเรรนหลายหลาก ฮักษาซากบุตตา 3 วันมาครบไขว้ จิ่งขวัดได้ต๋ามธรรม ว่าสี่องค์คำหน่อแก้วต๋ายแน่แล้วบ่สังกา ย้อนกรรมปาลาจาติก่อนมาไล่ตอนต่อจ๋นเกิดเป๋นคนโลกใต้ เว้นวิบากใดหรือมี กรรมบ่ดีเป๋นบาป หรือกรรมสุภาพตังบุญ ใผได้หนุนปั้นปอ ได้สร้างก่อสันใด ย่อมตวยไปจุตี้ บ่หลีกลี้ไกลกลากั๋น สองขาป้าปู่กึ๊ดสอดฮู้ต๋ามธรรม โศกตุ๊กข์หนา จ่องหอย บอกอาจ่องหอยก็กลาดกล้อยบางเบา ความหมองเหงา กราบรากก็เอาซากบุตตาจากเกหาตี้อยู่ไป ออกไปสู่กลางสวน กั๋นกาละควรมาไขว้ เท้าขี้ไร้สองขา ก็เผาบุตตาหน่อเนาสี่คนเล่าจอมกั๋น สองขาหันยินหลาก ไฟไหม้ซากเร็วปัน เต้าหาควันบ่ได้ ไฟวูบไหม้เป๋นเปลว ไหม้บัดเดี่ยวก็วอด ไหม้เสี้ยงขอดจุประก๋าน สองเท้าผ่านกึ๊ดส่อง บ่แจ้งปล่องตางใด ต๋าวันใสตกต่ำ ลวดมืดค่ำจ๋นต๋า จิ่งไกลกล้าคืนสู่ยังตี้อยู่เฮือนต๋น ก็มีหั้นแลนา ตะต๋าในกาละนั้นไส้ ดังเตปะไทยบันดาล อันว่าดูกกุมารปี้น้องเกิดฮ่วมต๊องเดียวกั๋น ก็กลับผันบังเกิดเป๋นต้นดอกผาเสริฐจ๋ำปา ผุดเกิดมาสี่ต๋น งามล้ำล้น เหลือใจ๋ก๋างซากไฟ ก๋องขี้เต้าสูงต่ำเล่าเรียงกั๋น ต้นนึ่งหันสูงกว่า ดอกกรีกอาสีขาว สมเปิงเป่าสะอาด คันธจาติหอมไกล ต้นถัดไปนั้นเล่า งามบ่เศร้าสีเหลือง วรรณะเรืองวะวอง หอมไขว่ห้องอาณา ต้นถัดมานั้นไซร้ ดอกบานไขว่แดงอ่อน คันธจรรดเล้า หอมตั๋วเต้าแดนไกล ต้นถัดไปนั้นโสด วรรณวิโรจน์เรืองไร้ ดังคำใสหล่อเป่า หอมตั๋วเต้าอุยญาณ ดอกเจียงคานตังสี่ เกิดแต่กี่บัดเดียว แล้วรวดเร็วเป๋นดอกสูงต่ำมอกเปียงต๋า พร้อมสาขาก้านกิ่ง ดอกพร้อมยิ่งปูนโจม ยามสายลมปัดต้อง หอมรอดห้องแดนไกล ก็มีหั้นแลนา ปุณณติวะเส ในวันลูนรุ่งเจ๊า ปู่ย่าเฒ่าสองขา อาลัยหาบ่แล้ว ยังลูกแก้วจอมขวัญ จึงปากั๋นกล้าพรากออกไปจากเฮือนต๋น รีบเตียวหนไปผ่อตี้เผ่าหน่อบุตรา หันสังกาแต๊เล่า ตังลูกและเต้าหายไป ดูหมดใส่ลำมอก หันต้นจ๋ำปาออกโผดมา สี่ต้นงามล้ำล้นเรียงกั๋น ดอกมีพลันว้าว่องหอมไขว่ห้องอาณา ยื่นดอกมาตี้ไกล ดังจักว่าไวอัญจุลี ลมบ่มีสักกาก ต้นดอกหากวัดไกว ส่องเข็ญใจ๋ ปูปาตกขป้า แก้มกั๋ว ผมยังหัวยาวเหยือก ใจ๋ความเขือกเววา ว่าสันใดจะนี้เล่า หรือลูกเต้าเป๋นผีต๋ายบ่ดี เป๋นเปรตลวดอาเปศบันดาล อันดวงบานดอกไม้ หื้อเป๋นดวงบานดอกไม้ หื้อป้อแม่ได้เล็งหัน หรือจอมขวัญลูกเต้าวิบากเก่ามีหลาย ได้กลับกลายเป๋นดอกเกิดผดออกเร็วไว บ่หนีไกลจากห้อง ย้อนใจ๋ของเววน อาลัยต๋นป้อแม่อันเฒ่าแก่ชรา หรือเตวดาวิเศษสำแดงเดชเปิงกั๋ว ย้อนว่าตั๋วข้าเฒ่าว่าเผ่าสีเจ้าคำจาย เป๋นกุนหลายแต่โสด หรือเป๋นโต้ษมาปานเฒ่าตกผันป้าปู่ต่างผู้อู้จ๋ากั๋น ต่างบ่หันแจ้งถี่ บ่เสียงตี้สงสัย เต้ามีใจ๋จ้องหอย ฮักดอกซอยจ๋ำปา ดังบุตต๋าน้อยหน่อเฝ้าแลผ่อเจยจม สองมืองมลูบไล้ สูดดมไขว้จี่จุม โศกตุ๊กข์สุมตังคอน ว่าบู้ฮ้อนปานไฟ ริร่ำไรกล่าวถ้อย มีบ่น้อยหลายประก๋านนานา แล้วแสวงหาเอาไม้มาล้อมไว้เร็วไว เอาน้ำใสสะอาดมาหดราดพระพายวางใจ๋หมายแม่นมั่นว่าสิเจื้องจั้นบุตรา กลับเกิดมาเป๋นดอกสี่ต้นออกจอมกั๋น หื้อได้หันจะใจ๋ดับโศกไหม้ทารน ตังสองคนป้าปู่กึ๊ดสอดฮู้จอมกั๋น ฮักแป้งปันบ่เฝ้าดังลูกเต้าสายต๋า ส่วนต้นจ๋ำป๋านั้นไส้ดังฮู้ได้ว่ามีใจ๋กั๋น ยามใดสองเฒ่ามาใก้เก๊าเจยโจม ก็ย่อมยมกิ่งก้อมดังจักนอบน้อมวันตา ยื่นดอกมาตี้ไกลหื้อเฒ่าได้เจยโจม ก็มิหันแลนา สาปนอัคคีเตวี ส่วนนางอัคคีห้าวหาญอยู่ผาสาทหอใน ยินสงสัยบ่ผ่อนว่าสีน้อยอ่อนคำใจ๋ ได้ว้ำวายมวยมอด หรือว่ายังรอดสวัสดี จึงเรียกต๋าสีแกว่นใจ๋มานั่งใก้กองต๋า แล้วเจียรจากล่าวอู้ หื้อได้ฮู้ความในว่า ดูรานางเตียมใจ๋ผู้แกว่น มึงจุ่งแล่นไปปัน จักจวนกั๋นป๊อหมู่ออกไปสู่วิญญาณ อันสองผานป้าปู่หากเฝ้าอยู่รุมรา ลักสวัสต๋าและผ่อยังสี่หน่อกุมาร ว่าดับสังขารมวลหมู่ หรือค้างอยู่คนใดกั๋น หันใส่ตี้แจ้งจุ่งก้อยแสงเจียรจา ขอบุปผาดอกไม้ปอหื้อได้ต๋ามมี แล้วรีบหนีปิ๊กปอกมาเล่าบอกปันกูแด่เต๊อะ ตี้นั้นนางต๋าสีแกว่นใจ๋ก็น้อมไหว้เรียวไหว้ ปาเอานางในมวลมากออกไปจากปารา รีบไกลกล้าฟั่งเฝ้าไปรอดดาวอุญญาณ และอันสองผานป้าปู่หากเฝ้าอยู่แน่กั๋น ผ่อบ่หันลูกเต้าแห่งปู่ย่าเฒ่าสองขา จิ่งแสงจ๋าต่อถอยว่าลูกอ่อนน้อยไปไหน เป๋นสันใดลี้ซ่อนบ่มาต้อนเฮารา เฒ่าสองขาป้าปู่บ่กึ๊ดฮู้โพยภัย จึงไขกำไปบอกกล่าวหื้อฮู้ข่าวต๋ามรายว่าสีคำใจ๋ลูกน้อยได้กลาดกร้อยมรณา เหตุว่าถูกยาพิษกล้าอันคนใจ๋หยาบจ๊าอธรรมมากระตำใส่ไว้ในลูกไม้ของหวานสี่กุมาร บ่ฮู้ได้เอาสู่จุมกั๋น ลวดดับขันธ์มวยมาง บ่หลอค้างคนใด อัศจรรย์ใจ๋ลำมอก ป้อยกึ๊ดว่าป้อยไปเกิดเป๋นดอกจ๋ำปา งาดอกงามต๋า ว่าว่องวรรณะส่องกวนอำ ผ่อดูงามจุด้านกันทะสวรรค์หอมไกล จุมดอกในสวนกว้าง บ่อาจอ้างเตียมตัน ตู๋แป๋งปันผ่อเฝ้า ดังลูกเต้าสายต๋า นางกัญญามวลหมู่ ฟังป้าปู่ไขปัน เขาปากั๋นพร้อมหน้า แสงโศกกล้าเหลือหลาย ว่าปูนเสียดาย แต่เล่ายังสี่เจ้าเด็กขา ข คนหน่อใดจะ หยาบจ๊า ใส่ปิดกล้าวางปาน กั๋นตู่หันต่อหน้า จักลาบสาฟันแตง หื้อเลือดแดงย้อยหยาด จีวิตขาดเป๋นผี นางตาสีมวลหมู่แสงกล่าวอู้หลายอัน เขาปากั๋นตันต่อว่า ขอไปผ่อกับต๋า ยังดอกจ๋ำปาวิเศษ อันสีน้อยเนตรคำใจ๋ หากกลับกลายก๋ำเนิด ผุดขึ้นเกิดตันต๋า ต๋ามเฒ่าจ๋ากล่าวแก่ว่า มีเตี้ยงแต่สันใด เฒ่าเข็ญใจ๋ป้าปู่ ก็ปาเอาหมู่กัญญา ลงเก๋งหาฟั่งฟ้าวไปสู่ดาวสถานตี้ ดวงบานผุดออกคือต้นดอกจ๋ำปา แล้วใค่จะกล่าวจี๊หื้อฮู้ถี่ต๋ามมี ก็มีหั้นแลนา สัพพะทาสิโย จุมตาสีขะใจ๊ หันแจ้งไขว้ตั๋วต่อต๋า ยินสังกาหลายหลาก จุผู้หากอัศจรรย์ จิ่งปากั๋นขอดอกอันกลี้ออกเรืองไร ว่าจักนำไปน้อมไหว้แก่แม่ไท้เตวี ดอกอื่นมีมากเต้าหอม บ่เต้าดอกจ๋ำปา กั๋นแม่พญายศใหญ่ ประดับใส่เหนือหัว จักใจ๋หนัวโจมจื้น เตี้ยงจักยื่นตกปาน ยังรางวัลหลายแหล่ หื้อเฒ่าแก่สองข้า ตี้นั้นนาสองเฒ่าจิ่งตานเล่ากำดี ว่าดอกอื่นมีพร้อมไขว้เต๋มสวนใหญ่อุทยาน พงกลี้บานหลายหลาก ตู๋ข้าหากวางปั๋น จุ่งเอากั๋นเลือกใจ๊ต๋ามมักใฝ่ใจ๋หมาย ส่วนดอกคำจายลูกน้อย คือว่าดอกสร้อยจ๋ำปา ขอคุณแน่เอาเว้นไว้ ใผอย่าได้เอาไป จุมนางในมวลหมู่ ฟังป้าปู่ไขปาน เขาปากั๋นเว้นไว้ยังดอกไม้จ๋ำปา เต้าแสวงหาดอกอื่นกั๋น ทะจื้นหอมนวลมีเต๋มสวนหลายส่ำ ขาวเหลืองก่ำแดงอ่อน กลีบแซมซ้อนซ้อนคัน เป๋นจ้อจันทร์หลายสี พงบานดีกลี้อา มีพร้อมนาเหลือหลาย กั๋นสมหมายใฝ่ห้อย จุมข้าก้อยกัญญา ก็สั่งลาป้าปู่ปอกคืนสู่เวียงใจ๋ รีบเร็วไวบ่จอด ต่อเต้าฮอดหอคำแล้ว ก็นำดอกไม้ขึ้นน้อมไหว้ยอถวาย แก่นางปรายห้าวหาญ คือนางนาฏอัคคี ไขวัตตีบอกเล่าตั้งแต่เก๊าเถิงปาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด หื้อนางจังไรยศใหญ่ ฮู้แจ้งไขว่จุประก๋าน ก็มีหั้นแลนา เมื่อนั้นนางอัคคีหาญห้าว ได้ฮู้ข่าวขีญา มีโกธาเอาไม้คะนิงไขว่ในใจ๋ ว่าควรกูไปถกถ่อนออกยังต้นดอกจ๋ำปา สังรวมมาตันบาท เอาเจื้อกคาดติดกั๋น นำไปปันรีบหาวสัตว์ลงดาวกงกา เปื้อหื้อน้ำป่าไหลล่องไปตกต้องแดนไกล หรือจ๋มไปต่ำใต้ปื๊นน้ำใหญ่วังทาน นางผีมารกึ๊ดแล้วก็กลาดแคล้วผายผันโดยเร็วปันรีบหาว น้อมไหว้เต๊าจุลนีว่า ข้าแด่เจ้าปุรียศใหญ่ น้องฮ้อนไหม้ปายใน เย็นมีใจ๋ใคร่ออกไปปายนอกปุรีกับตาสีมวลหมู่ไปเล่นอยู่อุยยาน จมดวงบานดอกไม้หื้อหม่นไหม้หมองเหงา ได้บรรเตากลาดกล้อยใจ๋จื้นจ้อยดีมา ขอมหาราชเจ้าต๋นเป๋นปิ่นเกล้าผัวขวัญ ได้วางปันปงขาดหื้อข้าน้อยนาฏไปดี เต๊าจุลนียศใหญ่บ่กึ๊ดไขว้ยาวไก๋ ย้อนมีใจ๋ค้างคองอยู่ในห้องตัณหาบ่พิจารณา กึ๊ดฮอดบ่แจ้งจอดตันต๋า บ่แจ้งจอดตันต๋า ก็รีบวางปงขาดอนุญาตต๋ามกำ นางอธรรมโจมจืน ยอมือยื่นอัญจุลี แล้วลาหนีคืนสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา ปุณาติวะเส กันวันลุนรุ่งเจ๊า นางบาปเศร้าอัคคีแต่งดาดีพร้อมแล้ว ก็ขี่จ๊างแก้วไปสาน ตั๋วเจียงคานผาเสริฐ ลักขณะเลิศมงคล มีรีบปนปวกน้อย ตังข้าคอยกัญญา กณนาหลายแหล่ แวดล้อมแห่เป๋นสาย ก็ผันผายกล้าพรากออกไปจากเวียงใจ๋ รีบเร็วไวจะใจ๋ กันรอดได้อุยยาน เถิงสถานปายนอกแห่งสวนดอกบุปผา อันสองขาแก่เฒ่าหากอยู่เฝ้าแน่กั๋น นางอธรรมใจ๋ถอย ก็หื้อปวกน้อยใจ๋ใฝ่ ตังนางในมวลหมู่ยังจอดอยู่จอมกั๋น แล้วไขปันกล่าวถ้อยแก่ข้าคอยเตรียมใจ๋ว่า ดูรานางในผู้แควนสู จุ่งแล่นไปหา ยังสองขาป้าปู่อันเฝ้าอยู่อุยยาน ขอดวงบานผาเสริฐอันบังเกิดผุดมา เตปะนะอุโภ อันว่าสองขาป้าปู่ฟังกำฟู่ไขจ๋าแห่งนางกัญญา ข้าคอยจึงตอบถ้อยว่าดี ว่าดอก